传统八声和音，看罗马字练习语感，需要重复练习，练到语感。感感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 滚滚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 讲讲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 西好把笔搞搞唱落，搁一遍，尾仔第八声无共音达，这我来参考。感感感觉，感感感觉，滚滚滚滚，滚滚滚滚，讲讲讲讲，讲讲讲讲，西好把笔，搞搞唱落。第八声甲拄则二遍无共，另外还有海口音，感感感觉，感感感觉，滚滚滚滚，滚滚滚滚，讲讲讲讲，讲讲讲讲，西好把笔，搞搞唱落。这第八声，因为我是海口人，所以声音有小可无小可颠倒去，做参考。